야, 공룡 먹어야 한다. 피자 보통 시중에서 15,000원, 2만원 피자 거의 다른데. 원가가 한 3분의 1 정도예요. 3만 몇천원 그러잖아요. 아니, 홈리할 때는 그걸로 해야지. 피자 롤링핀으로 해야지. 그냥 자르나. 어떻게 그래? 다른 척 하라고. 어떤 뭐가 없냐? 자꾸 넓게 한 데 가서 어떤 거 만족시키고 뭐하니? 와, 너네 많구나. 한쪽만 주면 안 되냐? 되게 늦게 와가지고 친구들이. 왜요? 다 있단 말이야. 꿀 조명대요. 그러니까 그래서 무슨 유튜브예요? 좀 더. 손가락으로 먹는 요리를 핑거 푸드라고 부르고 또 이게 즉석에서 해먹는다고 빠르게 패스트푸드라고 하는데 패스트푸드라고는 할 수는 없고 어쨌든 요리를 해서 밀가루 반죽해서 제대로 한 거지 다.